哎，落啊，都會落去啊。落Setor Muka咩吼？Setor上11日，點會都轉水母啊？不要，落無落上。啊，附近還有落誒。所以係7點。Monica Lee, selamat malam kawan semuanya. Lama tak jumpa oh, lama tak tampil ngai muka yang sudah kadaluarsa oh. 你兜儕好無？你們好，你們好。阿潤、阿里安多。Kawan，過年去爭多了哦，賰哦，買賰多幾多鐵數？兩零一哦。過年去賰哦，兩零一哦，kawan。爭多衫褲買好來哦，無時間衫褲分人買就無買啊。Afat Wong sedang menonton. Selamat malam, Bang Afat. Cerita lagi, kawan. Cerita lagi, komentar cerita lagi. 𠊎前幾日買有live咧，jadi ka akun Facebook咧，yang kadang-kadang咧kayak yang nge-lag atau kayaknya mau ya suri yang error yang ngena. Cerita lagi. Lili, malam Lili姐。Lili姐，cerita lagi Lili姐。你个Facebook咧，毋識往擺，往擺先lancar咧，毋知gara-gara麼个東西會恁難來。Padahal自家先perbarui哦。哦，以為你malam擺到咯，哥哥姐姐hadir。OK。Malam, malam, malam。平安無，麗麗姐？平安無，阿年弟弟serba ada guna。Oi, Bang Yan. Selamat malam dan selamat bergabung。你多久無看𠊎个無？意思secara live ya，多久無看𠊎个muka yang sudah kadaluarsa了。𠊎只有係好久無live了咯。𠊎只有好多隻月了無用出來學吉巴拉，kawan。𠊎只有左右有三四隻月有啊，去到啊。平安，拜託哥哥哦，bagus啦，人最重要愛平安哦，kawan。這个社會上咧，人最重要愛平安啊。Kalau人毋平安咧，鐳恁多多，juga像kadang-kadang想到恁無意思啊。仰般講到無意思？每自家毋平安啊，有鐳這个病曉有哪曉，這个病有鐳有好醫咧都毋怕个咯。這个病人毋平安，發到恁多鐳無好醫，就係無意思了啊。Malam ketua MiChatku, oi, malam Bang Sugianto sang, malam, malam。人呢，人最重要愛平安，第一，第二，愛食用，人家講啦，毋好講愛發財啦，食用油啊，睡目就曉落覺了，曉瞓覺了，毋會講，哎，平，咩啊？啊？你倒轉無？倒轉無？我無講結路了。彭淑彩，Ricky。Ya，人生乜在用了，kawan。的確吧，你講到拜哥哥係吧？這个社會上了，人生最重要，愛平安，愛和合，愛順利，就好吧。另外，無得拜託tadi pagi saya ketemu kamu, Cece di Kulur Pasar. 拜託，tadi pagi saya ketemu kamu di Kulur Pasar。係啊。哦，講你識𠊎無？𠊎 lagi 坐在 Hong Kong hadir。Selamat malam，拜託ya。Saya salam buat teman-teman yang di Hong Kong ya. Misalnya，我有朋友家，ya atau朋友家个親戚，atau朋友家个朋友家，啊，有得到這个災難，這个火災，啊，自家乜保老母ya，保護你兜儕了，對你笑kawan，問你兜儕在香港儕ya，mungkin𠊎你講一隻隻恁多來寄信寄來問你兜儕个kabar ya，kadang-kadang自家錄毋到，錄毋來啊，愛寄信哪儕樣个。，𠊎乜doakan你兜儕，會毋會得到這个災難，semoga老母也保佑你兜儕了，保佑你兜儕平安順利，平安大吉。𠊎就曉這个口話dukung你兜，這个口話berdoa到分你兜，意思屬於講到，terwujudkan apa tidak itu𠊎nggak tahu juga ya，𠊎乜係曉到這咯，harap到這了，曉樣doakan分你兜儕咯。會得到有這个火災，𠊎駁lilin，這个火災駁佢過去咯，ya，駁佢比明年又過好咯。哦，iya iya，有。Ini lam siu siu ya, lilin ya, oke。像朋友加恁多啊，感謝你拜託，也像朋友加恁多了，在香港个了，像自家想毋到，係哪儕儕恁多樣了，因為kadang-kadang了，WA無aktif，無用了，樣了，因為Facebook賣名係在bisa到自家毋知啊，jadi自家毋用講一隻隻一隻隻去記，paling自家相熟相熟，親緣講話，親緣記性，用打發，自家有itu無？正有記問記，像你比手指公票个咧，你毋知咧，你手指公票多多隻咧，該時安到水尾了。佢asli都Pangkat人，佢cuma無恁少个，無恁少出个人那樣講啦，佢selalu甲屋下人。像你比手指公票咧，佢你有komentar，佢你有小番薯。𠊎biasa講送飯水尾，水尾，該時佢哦。Itu rumah kamu ya，拜託係吧啦？有啥pondok裡坐啊？Pondok，咩rumah？ 係咪啊？Pondok，pondok samping呢啲咯。祝你好，感謝你的拜託iya啊，OK，siap，siap。佢無咩曉講咩，佢你有小番薯，你知。佢這都近𠊎都啊，米粒鐘近近來位歇啊。你知這過歇吧，毋會吧哈？係吧，啥意思啊？哦，擺上再轉啊。擺上再轉頭送的。幾時買龍？龍仔，龍仔，幾時買？15，還好久哦。擺上放好久，再轉你放好久哦。擺上兩日。無，𠊎講，擺上啊，擺上好忙，擺上啦，香港啊，係講到轉片忙樣个啦。Ganteng juga ya kamu tadi pagi, Leung Jaya motor。你講个小生啊，Bang Leung也juga感謝你。人生itu咧，毋需要講哦，愛小生，毋需要講penampilan愛好好，yang penting啦。心肝itu paling penting。Ya，愛bersih，愛好對人dan sebagainya。Tapi𠊎个人好毋好，bersih tidak bersih，𠊎也毋敢講𠊎家。Itu愛你兜儕你來。Karena係𠊎喊𠊎家講咧，𠊎細路𠊎講𠊎家愛bersih啊。Cuma你kan nilai。係𠊎人都begitu，begitu吧，Bang Leung。𠊎人係樣形話，你像你同𠊎講，𠊎asli係樣形哦。𠊎都著衫褲愛講gengsi gimana都nggak bisa。𠊎人都愛apa adanya樣了。意思𠊎恁樣就恁樣了，樣形啊。毋會講意思講到麼个啊，無恁大頭，戴恁大帽啊。自家个身份咧無恁多鐳。𠊎个身份無恁多鐳，tapi𠊎搣到𠊎个gaya咧，要富百萬樣，itu𠊎nggak bisa。Kenapa？Karena屬於𠊎樣做咧，要屬於騙到𠊎个上頭人，騙到你兜儕人，騙到天，騙到天地啊。Kata-kata hari ini apa kau拜託？Royal Spec。Royal Spec。Royal Spec啊，kata hari-hari ini yang penting baik hati baik iya，著諗少少啫。Baik hati好甲壞咧，itu harus orang lain yang menilai自家。自家做到好甲壞，自家單儕毋曉知啊。Kalau單儕努个口話，努个做个生事，selalu好好，selalu最尾、最強、最著个。Karena每一隻人講話咧，tetap佢著、佢強、佢厲害啊。Tapi yang menilai itu kalian semua。朋友家，該自家著了。樣般，樣般，樣般。朋友家，學這隻人，自家自家對自家樣般人，啊，佢你來自家樣般，愛佢樣你來自家。个所以一隻人啊，這个朋友家咧，這个人好壞咧。莫講意思講，哦，𠊎看到這隻人做个生事，行个生事，恁好恁對，佢都belum tentu kawan。每一隻人咧，自家愛屬於咧，愛家己坐了一久啊，坐了一久咧，這个人咧，Sinar Agung。Komo dekat Imlek, banyak banget kantau, kantau garang, garang darah, Sinar Agung。咧，自家做一隻人啊，咧，你莫家己坐了久啊咧，你莫好講這个人好甲壞先啊，佢都belum tentu啊。也屬於像該个狗啊咧，你看到佢淺淺咧，看佢个水鮮鮮，望到佢个底咧。Tapi你吂掉落去啊，佢个水幾多深啊。所以係一隻人來了，看到佢个人做个生事，像你這，像你兜儕看係老拜託kan，哦，kadang-kadang還sosial，kadang-kadang去提眾人个鐳，幫助這窮人，佢都belum tentu，你兜儕langsung你來个好，吂好kawan，啊，你講愛坐了，講愛了一久，啊，𠊎个人做个生事，無意思，會表面好个無，樣啊，你自家會知啊。Jangan kerja koko itu rezeki會datang个，係吧？莫做aja，放你了海aja，harus ganteng kaya啦。係个評論，這kawan恁多恁多評論。Apalagi在media sosial kawan人這，每隻人做个生事這，佢个keburukan，佢个壞處這，佢無post出有儕看，毋可能，毋會講別儕。𠊎老拜託生，𠊎家有个一樣啊。𠊎會有做个壞，做到壞个生事，會有做到醜看个生事，𠊎毋可能post落Facebook都有儕看嘛。第一apa？第一小利，第二來，你乜知分人家一下白，騙毋得。每一隻人都樣啊，搞Facebook个人啊，selalu post用个好好个，講个口話好好个，全部一樣个，全部都係个。我講你逼出來東西咧，全部都非常非常hebat，hebat，冷冷強強个。背面就是得，就是得去，無定時恁多講，個第二。5 menit lagi motivasinya sudah berubah了。Bang, asal bang. Kata-kata hari ini atau hitung duit minggu, amoy-amoy mo, komo, 拜託你kenapa恁多了？該儕，三地來也在。人生个東西，一日過一日，一年過一年，每隻人會老。Jadi自家hargai, terima aja apa adanya。哦，莫講你𠊎老，還𠊎歲數到了，tapi𠊎老了，面keriput，tapi又來operasi dan sebagainya。錯，itu hak masing-masing，鐳各儕个鐳。啊，cuma𠊎个人都𠊎terima apa adanya，啊，天分apa，阿姆做个生事，阿姆養自家，啊，養到自家seperti apa ya terima apa adanya，ya udah。Jadi自家莫講愛pusing dan sebagainya。老乜老咯，每隻人乜會老，係無啦？Yang penting自家這下sebagai有kepala keluarga，所以自家做到一隻貓。爺哀，自家有老婆有細伙，自家有爺哀，自家做一隻爺哀。Ya自家berharap aja，自家做到sebagai orang tua，sebagai做爺哀个人，做个生事，啊，無有做到壞處，無有做到對天對地毋住，啊，自家白白了老母，啊，𠊎做个生事，啊，無做到這壞處，做到毋好个生事，啊，白了老母，乜罰自家咯。啊，白自家咯，自家會做到好个生事，這个社會上，啊，自家好个生事，啊，老母愛回轉自家个做个生事好个，自家berharap乜分轉自家个子孫子孫了，你先講傳子傳孫了。Ya，番話講咪，berbuat sesuatu apapun sebagai orang tua, baik ataupun buruk, ya, 會做好atau做壞啊，ya, yang merasakan itu anak cucu kita。該乜前有儕番話咩，kata-kata motivasi講出來啊。Perbuatan sebagai orang tua啦，會好會壞啊。Yang merasakan itu anak cucu kita, bukan kita。也毋係𠊎，也毋係你啊，自家个細伙啊。人家講biasa傳子傳孫，怎樣形哦？啊，傳子傳孫，白自家做到好，乜傳子傳孫，傳到好咯。Kalau自家做到毋好，ya mungkin呢，白自家个做到壞處，毋好分你子孫，傳子復孫得到咯。啊，那樣，喂，malam，那樣姐。這你aman哦，你份aman了，𠊎全部差不多寄你分百份了，燒咗送你。Sidan aku karena rugi ongkos dan rugi minyak bensin marah-marah. 啊，Sinan阿公，你係講到行鎖匙啦咧，行鎖匙啦咧。你行鎖匙啦咧，kita，啊，所以講法上行鎖匙咧，啊，另外都法本你都啥聽好个。你叫天花到到無咩很，這麼一出你吼。哦，kita mang轉啊？mang轉啊？你別去了，你今日，你大啊，毋會接。Kita omong safan? Kita omong sa? Lestari. Iya, makasih ya, Nayong, iya. 啊，Sinan阿公，你係講你聽咧，kita啦咧，你都稍微行鎖匙，你都bagus，強，呀。自家講到，哦，𠊎會無鐳又幫助人，karena自家membantu sesuatu，愛做好咧，毋使講愛用鐳，tapi dengan cara出力，出力，ya, itu 出力 atau menyampaikan itu termasuk orang udah termasuk講到做好了。Tapi kita啦，行鎖匙咧好行啊，有無講到好行？Tapi愛用，愛有鐳人可以行咧。Karena𠊎試過啊，kawan，kenapa𠊎會試過？Kenapa𠊎會幾隻月，五六隻月，𠊎會每Facebook肚裡買買洗洗，𠊎點點，paling𠊎用看，看下走，啊，另外都發分你聽呀。自家做一隻人咧，行鎖匙咧，毋會多鐳，愛有鐳人好行。Karena自家提鐳分人啊咧，𠊎提鐳，自家提鐳分人啊咧，敢再講揭出來在Facebook肚啊，敢揭啊，哪什麼講揭，𠊎一生𠊎敢打電話頭啊，欸，幫咧，幫起你隻啦，可是我100、5萬咩毋怕。Tapi suatu saat, ya, Pak Milan隻个試過，又愛發咧。你个屋下人啊，你會得到災難啊，愛用到大鐳啊，愛用到大鐳啊咧。啊，你都知了。自家毋敢Facebook肚裡揭講人家聽啊，毋敢Facebook肚裡提鐳同人討啊，笑你啊。有邊位笑你講毋出嘴啊，該後來硬个啊。啊，像𠊎有試過了，啊，像𠊎兩下來了，啊，都開刀開妥當了，啊，轉來也古井開刀，開理妥當了，啊，轉來了，好了，毋會做麼了。啊，你正講出來啊。𠊎 jujur lebih percaya 行jenggot atau boleh lompat atau sebab kerjanya nyata。啊，𠊎會恁久無行鎖匙，你先用原因啊，kawan。啊，𠊎 selalu 講，哦，𠊎个生事，𠊎 pribadi 个生事，等𠊎搣妥當來，呀，搣好了，無事情了，啊，𠊎正曉terjun去啊。啊，makanya盡久𠊎無行啊。啊，kadang pribadi 有生事，kadang𠊎來，呀。啊，𠊎來，佢也毋講發病，kawan，佢也毋發病。佢毋發病咧，佢cuma bawa dari lahir。𠊎來咧，幫咧，kawan咧，啊，人都稍微有細貨，啊，樣terjadi到咧，自家去check呀，kita。Cuma咧東西咧，佢生啊，樣个kawan，佢毋係講，佢毋係病啊，佢毋係發病啊，佢啊樣咧，佢都bawa dari lahir，佢个腰咧，佢腰咧，佢个腰咯，佢腰，佢下出啊，你一滴啊，咧出啊，你一滴啊，佢啊，你有penyumbatan啊，短短啊，sekitar 1 senti。1 senti 1、2 senti樣咧，該一滴長咧，佢發硬當啊，所以大隻發硬當啊，毋係細，佢腰大，啊，佢這滴腰大啊咧，屬於像自家會手腳樣咧，啊，你跳板細樣咧，有kelainan樣咧，就係佢細細帶來啊。啊，像𠊎來都樣話，佢毋係發病个話，啊，cuma你佢妥當好了咧，好了，搣妥當了，開理刀，啊，轉你屋下了，毋會了，𠊎正敢講出來。Kenapa？Karena剛剛細貨分人病，你愛講出來咧，佢都三百時間都到沒有？分人吹過，分人分類，佢都愛講先用原因了啊，makanya有啥biasa拜託，曉了咧，剛剛我對應出kawan，𠊎lagi有pribadi个生事啊，切了了。也係這生死了。啊，jadi𠊎倈仔佢makanya又稍微又細貨，記得這kawan這，佢會試到，佢試會佢个腰骨啊這，佢个腰骨啊這，佢試會有berat sebelah這，佢都會帶佢買CT scan啊。𠊎倈仔仰形哦，帶CT scan這坤甸兩三隻，佢將這樣查到nggak jelas啊。啊，後尾帶去古晉這，查裡轉這翻，个一隻翻倒轉去這，正查到jelas啊。啊，jadi佢查到佢買這，佢腰裡一出一條腸這，佢有一寸啊，成一兩senti這，佢penyumbatan啊，jadi佢个腸這發硬當啊，毋曉大啊，jadi該人都異大，該人異大，佢食東西異多啊，消化過多出毋出，出毋出了啊。啊，出毋出了，佢个又脹到了，啊，佢个腰會痛，樣了，又少重擔煞。恁樣啦，佢个人，佢無病哦。啊，佢開刀也毋會死高，開3日空个，一隻一隻。啊，朝晨都轉來了，佢開裡多，都古晉合佢停拖，佢講啊停拖了了，還有火燒，啊，正轉啊，樣啦。啊，做麼个開到毋會死高，佢來死高買鐳啦，上百一條咗啦。啊，makanya像自家，𠊎毋知个，拜託你莫講𠊎，毋係毋會講話，旁人𠊎會講啊。假如𠊎講出來了，毋知啥了，霸到𠊎，Facebook肚盡perhatian，別人家幫持𠊎，𠊎有講，呀，老實講，𠊎有同人家幫持，呀，特別，佮𠊎个朋友，佮恁好个朋友，佮樣人啊，𠊎正有講佢聽啊，樣人啊。Tapi nggak semuanya，樣人，tapi orang-orang yang tertentu，樣人啊。啊，𠊎知該个人佢佮𠊎seperti apa，樣咧，啊，𠊎正敢同佢講，樣啦。會無galang dana拜託，啊，像無錢有个的。但是剛剛無咯，係無那像你𠊎姊妹間有，係𠊎會恁樣做，係小你𠊎姊妹無？𠊎姊妹有个有幫持𠊎，毋係講無幫持，但𠊎隻隻姊妹有幫持𠊎。啊，就嘛佢政府有个便宜咩的，啊，啊，像啊佢姊妹會分自家，係啊，有老公，啊，老公毋suka自家，家己分自家多多，啊，知道又減掉相吵，著無啦？啊，幫个姊妹老實講，有朋友个有个有。Adesso semoga sehat selalu。毋會，Adesso無事情咯，aman啊，佢毋發病，佢就嘛無dari lahir啊，發硬當啊，佢个腸又一再發硬當啊，你知啊？啊，makanya𠊎想會講，行善事了，愛有鐳人行个生死，愛有鐳人可正好做了。Kenapa？Karena suatu saat了，自家个屋下人顛倒了，愛出恁大个鐳，tapi自家無本事恁樣鐳了，你Facebook都開嘴開毋出啊，講毋會講毋出啊，硬核个後來啦。毋會講硬核，佮朋友較好好啊，人無錢啊，無錢啊，坐等下拜託毋怕，打電話个，打電話替我佮佢講哦樣。啊，佢實在很，自家知佢很，就嘛佢較後來硬核啊。硬核个後來啦，makanya𠊎會講行善事了，愛有鐳人可以，愛有鐳人了正可以做這生事，毋會suatu saat你个屋下人顛倒了。愛開嘴提鐳物本自家單儕itu nggak masuk，apa sih講到，講毋出啊，樣啦，講毋出嘴啊。啊，這樣人啊。啊，makanya𠊎biasa講哈，𠊎要佮你saling咧kakak。姊妹tetap姊妹拜託嘿，𠊎个姊妹全部有幫持，makanya𠊎會立出來galang dana咧，你兜實搭肯幫持𠊎个話，毋係講毋免，就嘛𠊎會小禮𠊎个姊妹無，會小禮𠊎个爺哀無，𠊎姊妹成日有dukung𠊎話，有幫持𠊎話，這樣原因哦，你知哦。𠊎毋係講啥做生事啊，sampai姊妹毋會睬你个咧，自家莫salahkan姊妹了啊。Jangan salahkan自家个姊妹啊，karena自家單儕做毋對啊，你知哦。吂有sejarah咧，姊妹咧，無照顧姊妹itu belum ada sejarah。會恁苦恁苦啊咧，你个姊妹咧，你會無鐳啊，會無米好食咧，佢tetap還係兜上一兩个老分你啊。Kalau自家做到對啊。Kalau自家做到毋對，這个姊妹恁多你分等出了，佢毋可能分到你啊，100千你都還無分你啊。Jadi像自家咧，莫講selalu怨姊妹个kawan。Makanya像自家會行善事啊，有姊妹無kawan，有兄弟姊妹無有。樣，tapi𠊎个兄弟姊妹係無幫持𠊎各顧各，itu kan你乜知哦，兜恁樣講話人咧，兄弟姊妹各顧各咧，無睬你咧。恁樣人个無辦法啊，kenapa？別个人咧弄到弄到，該个兄弟姊妹咧，還鬧佢啊，還毋會睬佢了啊，恁樣个啦。你討分𠊎，啊會在社會上啊會姊妹，無就講姊妹个。Tidak gampang哦，啊，你到點，毋使講，老客。Ini tanah-tanah Imlek sudah dekat。著。係無啦？你賜分𠊎，下儕這个兄弟姊妹咧，你毋會做salah，毋會做忒分過分个生事，啊會有姊妹鬧你，你講个聽先。你个姊妹會餓死咧，單儕苦啊，單儕做到較食較用咧，佢還bantu，還幫助你啊。Sampai你个姊妹鐳多到頂毋核啊咧，你苦到會死咧，一个老米月毋會買分你咧，別等你單儕會sadar，自家做一隻人會sadar咯。Kawan，karena𠊎會曉講這話，karena𠊎試過了啊，𠊎試過了，kawan。𠊎試過itu kenapa？𠊎牧羊哥之時𠊎打金啊，kawan，𠊎記得記得咧，𠊎牧羊哥咧，牧羊哥，請問你愛幫，𠊎牧羊哥之時𠊎打金啊，𠊎牧羊哥之時𠊎打金咧，該下个鐳咧2000零銀咧，可以一日咧做人三四百千啊，kawan，該下鐳咧一日做人三四百千啊，tapi做到該鐳𠊎燒忒弄忒啊，𠊎無到fit無油啊，死火啊，還無鐳入啊，打電轉啊。打電𠊎姊妹啊，這你會，𠊎這裡死到火，𠊎鐳無fit無油無鐳入。𠊎嘛，毋免啊，無使个，無使个啊，等佢送，佢甘願啊。因為佢甘願，自家鐳做到燒臭弄臭啊。啊，弄臭燒到做到恁多燒臭弄臭啊。姊妹毋會睬自家，萬一佢毋會報信你，佢毋會睬過你，其實毋會鬧你啊，kawan。其實愛你好啊，你愛你好啊，𠊎阿叔啊，你𠊎提你阿姐啊，𠊎提你阿姐啊，無論百公里買安阿叔个啦，𠊎別就都會護理啊，一張作護照啊，佢護自家个就都了，佢毋會笑你自家你了。愛把自家好了，拜託夠了啊，毋好恁樣做了啊，毋好你做下到。恁多開酒店，嗶嗶啵啵，嗶嗶啵啵，一桌開酒，鐳用掃了酒，好了啊。該自家無鐳又同佢討樣个啦，佢毋壓。自家做到一隻啊，哥會落自家个老太，用自家都還壓啊。係無啦？像你會壓無是哪風？你老太啊，鐳還有鐳弄夠忒，燒忒，咧咧嘎嘎，tapi無鐳又同你討，tapi若鐳有鐳佢係个弄。你看到你罵哦，樣啦。啊，係樣原因哦，makanya像自家兄弟姊妹會鬧自家，罵自家，佢都愛愛自家好啊，kawan。佢愛自家好啊，佢毋會笑你哦。𠊎這裡係烏頭西咩哦。Malam, akisan malam bang。𠊎這裡付𠊎別酒都係咩屋下裡啊，烏頭个啊。還佮polisi坐等啊，佮PM兜坐等食酒啊，付𠊎酒都啦。啊，該下就該開始想了了，啊，樣般樣般。該行啊个，𠊎這裡細路基本上佢會應𠊎啊。佢看自家个面了，看到較貴樣个喎。佢鬧自家係kenapa？Karena自家做个salah事情了，salah都頂忒了啊。鐳弄夠忒，燒忒，無鐳都佢面前个錢同佢討啊。佢壓，係𠊎都壓啊，係無啦？像你壓無啦，是哪風？𠊎若老太，你做阿哥啊？𠊎做到有鐳，𠊎都行動忒，去燒忒。佢若無鐳都同你錢，無米同你討鐳買米，恁樣食米哦，kawan，阿哥，𠊎老婆無米好食哦，𠊎細伙無鐳讀書哦，𠊎同你討啊。OK，你幫時一輪，恁樣形，幫時落你搭上咯，分你自家輪，分你看你曉變無？嘛，這个哪有鐳就恁樣形啊？有同你討啊，你毋嘛？拜託人人有若你了，有得若阿爸。無。著老拜烏吵，啊，像烏吵个，該个都係今日有个啲，係無啦？說佢拜託，毋係講說，橫自家講个話，𠊎有个試過，𠊎單儕，往擺𠊎去佛節啊，去佛節。打電轉屋下，莫睬，莫睬，罵，轉恁頂罵，還頂罵。呀，鐳做到恁多，該下鐳2000零銀，鐳該下一日自家做300千呢，像200零，像300零，像敢400千啊。Tapi做到還無鐳啊，該鐳先弄忒啊。Live ini mengandung bawang merah, gue ajak。有酒好推，無半落無惹，你都毋會來愛惜个社會就看𠊎嘴死啊！啊，你所以咩掉分白啊，kalau kayak gitu tetap marah，那拜託咩識講，來cerita malam bro malam。𠊎咩識講，係啊，人生个東西，像姊妹會鬧自家，毋suka自家，毋會睬自家，自家會苦到會死啦。自家苦到會死啊！細貨咧，兩三隻無米好食咧，讀書無鐳啊讀，到姊妹毋會分自家。該自家會知了啊，自家單儕做生事會知了啊，會sadar咯，仰般啊？莫講死硬頸，莫講有惡過人，𠊎做麼个salah對你，𠊎無做錯啊，啊？仰啦，這東西咧，所以𠊎講麼个咧，自家做个，單儕做个事情啊咧，會錯會salah，會錯會salah咧，單儕毋要你來。Ya, tetap別儕樣愛你來个時間，saudara tetap saudara，著吧，bang來cerita哦。毋使講，像你老弟係無bang來，麼來cerita。Ya，你老弟弄到做到鐳去弄忒，做到恁多弄忒，呀，無鐳都同你討，第一輪哈。又講無鐳好買米了，細貨讀書又無鐳了，同你討好，一輪个分你啦。呀，像你做阿哥就分你咯，分你曉變了。Tapi自家有bagi咯，哈，好了，makanya莫恁啊，鐳莫做到弄忒了，愛省起來，自家有家庭，OK，一輪，自家乜分佢啊。分到下輪又恁樣形啊，又兩輪恁樣，三輪恁樣，四輪恁樣形啊。該還有saudara，saudara係tetap有，cuma意思自家毋會睬佢了。你會無鐳好食，無鐳好用个，毋會知了啊。Kadang你甘願个，恁樣形个了。Makanya佢會鬧自家，佢鬧自家係愛自家好吧？係想問朋友，你bang有你坐等kawan，有那個，diskotik都有那個。Ya, dulu abang saya iya, sekarang sudah bagus. Ya, mesti講。Tapi自家个兄弟姊妹，ya，自家會有兜恁鬧佢咧，tapi tidak sepenuhnya, tidak 100%。Setidaknya咧，自家還有後背後背用別隻姊妹，愛拿分佢樣咯。Bang Lomi，分哥羅拜多sudah berapa botol？𠊎無Bang Lomi哎，biasa，buka你啦。Buka你啊。Buka你啊。無錯。𠊎訂Bang Lomi，送條烏腰烏腰訂忒个啦。加來，看邊買啊？加多陣你跑。你買條褲，我捧滿啊。該你都10點啊。看佢行情到佢單儕救到，又喊佢tolong還有救。看佢行情到佢單儕救到，又喊佢tolong還有救。我咧咩無看，仰講？呀，你也有阿姐有姊妹，自家也做過那個生事啊。像𠊎講咧，𠊎毋係講別人个kawan，𠊎家往擺試過呀。Makanya𠊎會曉講出這個口話，這個話，𠊎單儕做過，𠊎正曉知啊。𠊎也有个看過，𠊎正曉知啊。Kalau𠊎無看過，𠊎無做過，𠊎毋曉知，曉講出這樣口話。Makanya𠊎講，每一隻人咧，想毋好講這個話，𠊎做隻人咧，𠊎毋需要人tolong𠊎，𠊎毋需要求人啊。這個話無來講啊，記得記得。別人會恁多鐳有个印象啊。對啊，莫講𠊎毋需要求人，𠊎毋需要harap人，這個嘴，係講這話人个嘴電子啊。你莫講電子，你仰啊出，你都愛人tolong，你愛人求你个話，你死都愛人家買啊。你會有鐳到咧買个東西都係人家做啊。Walaupun鐳係你个鐳，tapi你个食个東西，佢做个東西，你用鐳同佢買，該騙人無呐。Makanya想自家記得記得咧，鐳會恁多，會恁無鐳，會恁多鐳啊。毋好講這個話，𠊎毋需要求人啊。Kalau你講這個話，毋需要求人，該最電子个人，這個社會上啊。啊。這個社會上最電子人啊，你莫講電子上係無那現在風。這個社會上麼个東西，你愛食別酒都還食人个啦。Walaupun係用鐳買，tapi你係人做个東西啊。你想係無先，gimana tetap姊妹，si terbaik ya，拜託係啊。好好壞壞都姊妹啊。Makanya姊妹會鬧自家，毋suka自家，自家會sadar。對啊，哦，無，哦，𠊎姊妹鬧𠊎，𠊎就鬧佢，毋好。自家會知了啊，自家毋會毋好，啊，分別隻，分朋友講，當面𠊎姊妹鬧𠊎吼。𠊎个人也會對，也會毋對吼，啊，問你隻姊妹，哦，𠊎當面會佢會鬧𠊎，𠊎人也會毋對，也會做到毋對。愛問佢啊。Karena自家selalu咧，每一隻人咧，makanya𠊎會學講咧，本來selalu愛問人，selalu愛mendengarkan kata-kata orang lain，karena𠊎知𠊎个sifat，往擺𠊎毋會知你兜salah係哪儕，yang penting𠊎笑對啊，𠊎salah𠊎都還對啊。𠊎想你做一個吧，毋敢講𠊎吧，剛剛也忒你講，恁難你講食一招。Juga jangan lihat saudara kita ada duit berharap terus。啊，著有影啊，自家也莫mengharap。自家个姊妹恁有鐳，啊，自家有harap个，毋好，毋好有个，啊，自家乜做咯，毋好講自家姊妹會見到鐳哦，啊，來問佢哦，乜毋好有个，呀，往擺个有个恁樣形式來講，𠊎識恁樣形，哎，𠊎姐姐到鐳哦，selalu做菜个面，背菜个分自家咯，往擺个識樣形話。你都還無養過咧，啊，tapi你有離家庭，啊，自家曉想了。Apa artinya membangun sebuah keluarga? Ya, membangun sebuah keluarga，毋使講你多多鐳，最重要公婆愛和合，呀，公婆愛和合，愛平安，啊，細貨愛識買，好食个買分佢，呀，毋好食个毋好，呀，毋好今日个公婆相吵，毋好今日用咩咩細細那樣講啦，啊，自家正做一親人，啊，公婆kadang-kadang，會有antara，哦，自家老婆，該个嘴恁難，自家無聽佢，佢人走，該佢有个會過。啊，自家會做隻老公，恁難个老公，啊，selalu別別細細，你爸个爸在屋下，啊，做隻老婆，啊，自家閃開身，做阿姆無，啊，佢會想个，佢家會想啊，明了。Ada bagi-bagi angpau jangan lupa rekeningku masih yang lama, Rusmin Bangse, nama Rusmin. 莫問𠊎 kata-kata hari ini ya kawan ya. 𠊎分𠊎咩，分𠊎 Joseph 咩，Jocelyn 嘛哦。Gara-gara Aloy wa, Aloy Alice minum arak campur semut merah tumbuk tentara bit putih juga rasanya bang pai. Minum arak campur semut merah tumbuk tentara. Oh, ka mo gue aja. Mo, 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 mo. Ka shit bit zilu yau tu yang ngin wa han lau ka mo mo cia mo. Jadi 自家愛 berubah 了。Ya, makanya 𠊎乜講啊，𠊎个人 seperti apa 咧，你問到東西南北咧，佢知𠊎个人往擺人樣般人个人啊。𠊎乜講啊，人弄到無好弄啊，kawan。咧，tapi 𠊎弄到咧，毋會講弄人啊，樣个咧，𠊎會弄，tapi 𠊎毋會講騙佢兜儕鐳來弄，係，但𠊎毋會啊。𠊎該做，𠊎該弄，係樣就好了樣啦。𠊎毋會講哦，騙爺騙哀，騙兄弟姊妹鐳來騙來弄，𠊎毋會。𠊎係毋係講搞Facebook裡底應該正識𠊎哦，kawan。𠊎困電腦玩20個年，14年大大人啊。𠊎毋係講啊，像𠊎毋係講空話啊。坤甸个金店，山雞樣金店，Pangkat金店，古打金店，你問佢，問該金店，你打你上隻知𠊎啊。識𠊎啊，做你个事，𠊎个人弄夠弄哦啊，啊，tapi人弄个毋會弄頭家。用啊，𠊎無鐳啊，借金頭借鐳先啊，事忙做鐳先借先，啊，𠊎毋會講弄夠个金用个啦。今晡日博條件起身拜託有，你愛鐳愛敢博下去。Makanya做人𠊎乜講啊，愛平安啊，最重要愛平安。麼个都愛平安來了。係毋平安，有鐳病無醫。你看都還會翻身來講咧，有目珠還目目，有目珠咧還目目接好叫啊。𠊎先電腦細做个kawan，啊，做麼𠊎个無事情了。𠊎个berhasil，妥當手了，aman了，好了，毋會了。啊，𠊎都發你兜儕聽。 你好。 啊？ 阿媽。 呀，你个頭啦啦啦。Kawan你兜儕咧，想欲講送出來啦啦，你个頭厲害啦啦，你个頭。 頭厲害，頭厲害。 Jadi angka hari ini apa拜託啊？你看啊，無偏方，無偏方，愛講先，風堂照先。好的，買哦。中價塔啊哈。哦，你中價塔哦，𠊎乜講啊，你人家講聲啊，你啊，做到人家本來有一條心啊，你kawan記得，有一條心做好啊。𠊎乜講啊，你本來有心做，一條心做好了，毋係講有鐳正好做好心啊，你會無鐳个，你本來本來你條心曉做好了，你無食本之路啊！𠊎無騙你，你可以問無權啊！這擺啊，變樣兩個林老啊，列到啊，你嘛，還知啊，往擺啊，這啊，老客，這兩個林个山樣呐，這有辦个，自家毋係講哦，農業人東西个嘛樣呐。拜託到咗啊，逐日勞動啊，自家講个榴蓮樹來，也都攏有鐳人正平安，毋使講。你無權啊，𠊎係講𠊎隨便先天个嘛，穩本日啊，愛用个大鐳啊，啊，自家來个年度啊，正五六十條，用來用滿百個條，愛百一條用啊。你無權。講隻真實來，先樣講啊，係對啊，該阿講有對。Bang拜託，山道阿偉，喂，Bang，上班山道偉，恁久無看到你面。結果dalam 2 hari咧，自家頭那殼痛咧，dalam 2 hari啊，就毋會頭那殼痛啊。就話你來啊，該來，你來，該來啊，makanya像人講啊，啊，自家會做到好，啊，會博自家子孫子孫得到了，會自家做到壞，啊，會博了上天。自家做个壞處，報佢報仇自家了，無報仇自家个子孫子孫啊，這個原因呢。天天，人人厲害。水落水七路三幫kan，韓國先係吧？ 水七路三幫。 係吧？還超人三個，分邊哇。 分邊。落水七路 啊。嘛，等下應該。 你識個，識個。 對對啊。 上路啊。 哦，去，哦，去啊。OK，个，𠊎去看那邊个先啦。𠊎這𠊎看，愛看唐人面啊，𠊎看跳舞个啦。又跳个啦，又毋會使跳舞个，看佢屎朏辣啊，恁啦。係按晡日咧，又加落个兩對面坐等咧，𠊎又去看啊。Karena个頭那殼咧，自家煩惱，啊，細貨又恁樣啊，tapi咧毋會了，aman了。咧，𠊎李李生啊，李李生咧，𠊎姑都還知啊咧，𠊎毋會講佢聽啊咧。啊，像佢姐腰，𠊎米莉珠，米莉姑，大莉姐，大莉姑腰啊，佢還知啊。係你姐等來，OK，个，各位，走來先，走來看啊，加落个先。你看加落个，看啊，邊个先。Ya，記得，記得，記得，各位，自家做一隻人啊咧，記得，記得啊。Bukannya愛用鐳去，先還做好，毋係啦。該會大路咧，會有一隻大石鼓，你念就上個月都有得到masuk做到好了啊。啊。三日恁樣不講還車，jadi你咪做，你做到咩啦？人家叫也毋會擺了。哦，jadi𠊎去啦。𠊎咪想想，𠊎咪唱到啊，𠊎咪唱到啊，搞到，𠊎搞想想啊，哎。點知，makanya像你咧，讀書讀恁高啦，較識腳，細細帶來養出帶來咧，大細。一隻小小个，一隻盡大个。該小小个帶來吧。Tapi asal毋知啊，今日𠊎腳，𠊎腳咧細細帶來吧。毋知。今日。𠊎腳咧跳水啊，落烏皮會面前呢。往擺烏皮面前个跳大溝啊！該往擺个溝還毋深嘛？毋係無溝。係吧？該烏龍頭誒，𠊎識跳水跳到了。行行得。哦，係吧？係，係，買鹹桶个，買鹹桶个啊。該溝，哎，一去落了，都毋到啊。往擺讀書个教學先教學，該先有順順，佢哋可能先鹽小頓哦。𠊎識攀到該鹽小頓攀斷得到。該結果啊，去讀書啊，結果啊，在𠊎面前啊，險死个啊！你嘛做啊？到家家還做去讀書啦，到𠊎面前个啦，該叫下去啊，買到買到啊，盲啲少人OL啊！後尾佢爸用腳踏車下來送佢轉啊，同佢幫佢沙食，佢腳來睡目間，還睡OL了，你該OL該屎啊出，嘴啊出啊！但是，但是在其他都衝衝衝，大心佢爸佢爸幫爸用腳踏車。下來間，送佢送人轉啊。係吧？你係吧？走走走，走走走走。